شغلنا قلبه عن ذكرنا واتبع هواه وكان أمره فرطا. إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. بسم الله والحمد لله. الصلاة والسلام عليك يا رسول الله. بسم الله والحمد لله. الصلاة والسلام عليك يا رسول الله. মোহতারাম সভাপতি, মুআজ্জাজ হাজিরিনে কেরাম, সামনে যান। আল্লাহর মকবুল বন্দা অকল, দুনিয়া থাকি যাওয়ার পরে এরার স্মরণ মানষে করে, ইটা দুনিয়ার আমরার নায় শুধু, ইটা সুন্নতুল্লাহ, ইটা আল্লাহর নিয়ম। আম্বিয়ায়ে কেরামর বিভিন্ন ঘটনা অকল আল্লায় কোরআন শরীফো আলোচনা করতে ইয শব্দ ব্যবহার করছে। وإذ قال إبراهيم، إذ قال عيسى ابن مريم، ইয শব্দ ব্যবহার করছে। ইয অর্থ অইলো, এর ব্যাখ্যা অইলো, উযকুর, স্মরণ করো। শুধু নবী অকল নায়, আল্লায় কোরআনে পাকো অলি অকলর ঘটনা অকল করছে। যেমন হযরতে লোকমান নবী নায়, জমহুরুল কওল অইলো হযরতে লোকমান আলাইহিস সালাম অলি। তান বিভিন্ন উক্তি অকল আল্লায় ইয শব্দ কইয়া কোরআন শরীফো উল্লেখ করছইন, অর্থাৎ স্মরণ করো। অলিয়া উলিয়া অকলর কেরামতও আল্লায় কোরআন শরীফো বয়ান করছইন। যেমন আসিফ বরখিয়ার ঘটনা আল্লায় কোরআন শরীফো বর্ণনা করছইন। সুলাইমান আলাইহিস সালাতু ওয়াস সালামে বিলকিসর তখত আনবার লাগি কইছলা। ই কথাটারে আল্লায় কোরআনে পাকো আনছইন যে এক আহলে ইলিমে কইছইন, قبل أن يرتد, চকুর পলক মারবার আগে আমি আনি দিমু। এই ঘটনা কোরআন শরীফো কইছে। হযরতে মারিয়ামর কেরামত আল্লায় কোরআন শরীফো বয়ান করছইন। كلما دخل عليها زكريا المحراب وجد عندها رزقا। এতে আমরা একটা জিনিস, কোরআন শরীফ থাকি আমরা একটা তরিকা পাইলাম যে আল্লাহর মাহবুব বন্দা অকলর আলোচনা করা, আল্লাহর কালামর মাঝেও আল্লাহর মাহবুব বন্দা অকলর স্মরণীয় ঘটনা অকল আলোচনা করবার বিভিন্ন আলোচনা কোরআন শরীফো আছে। এর কারণে বুজুর্গ অকলরে উপলক্ষ করি বিভিন্ন মহফিল অয়। ই মহফিলো বুজুর্গানে কেরামর আলোচনা অয়। কেউর যদি মনো সন্দেহ অয় যে ইসব আলোচনা না করিয়া আমরা যদি শুধু কোরআন হাদিস আলোচনা করি, তে তো ভালা অইতো। তখন তার জবাব অইলো যে আল্লাহর কালামর অনুসরণ পুরাপুরি অইলো না। আল্লাহর কালামর মাঝে আল্লায় ওলি অকলর আলোচনা করছে, কেরামতর আলোচনা করছে, বিভিন্ন আদর্শর কথা এরারও আলোচনা করছে, এর কারণে এরার আলোচনা হয়। বিশেষ করি কেউরর লগে কেউরর মহব্বত থাকলে তার জীবনী আলোচনা শুনলে মানুষর একটা শখ পয়দা হয় যে আমি ওটা করতাম। যেমন হযরত হাফিজ সাহেব রহমতুল্লাহ আলাইহি তান ছাত্র অকলে যখন শুনবা যে আমরার মেসাবে তেলাওয়াত করতা, তান মামুল আছিল, যেমন যেটা আমি জানছি যে রাইত তাহাজ্জুদর নমাজো এক পারা কোরআন শরীফ তেলাওয়াত করতা। মহব্বতর কারণে ইটা হুনার বাদে অনেকর মনর শখ পয়দা অইবো যে আমিও ওটা করতাম। কেনে কেউর লগে মহব্বত থাকলে তার আলোচনা শুনলে মানুষর মাঝে তাসির অয় বেশি। মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা কইন, তুমরা উমরর আলোচনা বেশি করি করো, কারণ উমরর আলোচনা অইলে ইনসাফর আলোচনা বেশি অইবো, তুমরার মাঝে ইনসাফর মাদ্দা পয়দা অইবো। এর কারণে মানষে মায়ার মানুষর আলোচনা করে এবং বিশেষ করি নিজর উস্তাদ, আসাতেজা, মুহিব্বিন, এরার আলোচনার দ্বারা মানুষর দিল পরিবর্তন হয়। এর কারণে আলোচনার মাহফিল, হাজিরিনে কেরাম, সামিনে এজাম, মানুষর মহব্বত, এই মহব্বতর এক মহব্বতর একটা ঘটনা কোরআন শরীফ থেকে কওয়া যায়। সূরা ইউসুফ, ইউসুফ আলাইহিস সালামর ঘটনার একটা বৈশিষ্ট্য অইলো যে কোরআনে পাকো আর কুনু নবীর আলোচনা ধারাবাহিকভাবে এক জাগাত নাই। আছে, অন্য কতখান আছে, অন্য কতখান ওলা, যেলা আল্লায় দরকার মনে করছইন। একমাত্র ইউসুফ আলাইহিস সালামর ঘটনা একই জাগাত সব আলোচনা অইছে। আর আল্লায় কইছইন, "নাহনু নাকুসসু আলাইকা আহসানাল কাসাস", ইটারে সবচেয়ে সুন্দর কিচ্ছা কইছইন। ইউসুফ আলাইহিস সালামর ঘটনা পড়লে পাওয়া যায়, ইয়াকুব আলাইহিস সালামে ইউসুফ আলাইহিস সালামর লাগি এত বেশি মহব্বত, ইউসুফ আলাইহিস সালামরে হারাইয়া বহুদিন কান্দিলা, ইয়াকুব আলাইহিস সালামর দুইটা চোখ নষ্ট অইলো। তফসিরর কিতাবো এক সওয়াল আনছইন, ইয়াকুব আলাইহিস সালাম একজন জলিলুল কদর নবী, কিভাবে ইটা তান লাগি শোভা পায় যে তান ছেলের লাগি যেন অত পাগল? এর বিস্তারিত জবাব তফসিরর কিতাবো দিছইন। ইউসুফ আলাইহিস সালাতু ওয়াস সালামর হাকিকি সৌন্দর্য, বাতিনি যে সৌন্দর্য, ই সৌন্দর্য ইয়াকুব আলাইহিস সালামর গেছে ধরা পড়ছিল, যার কারণে ইয়াকুব আলাইহিস সালামে, ইয়াকুব আলাইহিস সালামর এত এশক তান বেটার লাগি অইছে। আর ইয়াকুব আলাইহিস সালামে জানতা যে আমার বেটা নবী অইবা, আল্লাহর কারণে যে মহব্বত অয়, ই মহব্বতটা আসলে আল্লাহর লাগি মহব্বত অয়, ইটা আল্লাহর মহব্বত অয়। এর কারণে ইউসুফ আলাইহিস সালামর লগে তান যে মহব্বত, ই মহব্বতটা আছিল আল্লাহর মহব্বত। সুতরাং আমরা একেবারে গোলমোলভাবে কইতাম পারি, আল্লাহর ওয়াস্তে যে কোনো মহব্বত, ই মহব্বতটা একটা ওসিলা, ই মহব্বতটা অইলো আল্লাহর মহব্বত। এর কারণে আজকে যে জমা অইছইন, এক হাদিস শরীফো আছে, আল্লায় কইরা, "ওয়াজাবাত মাহাব্বাতি লিল মুতাহাব্বিনা ফিয়া ওয়ালিল মুতাবাজিলিনা ফিয়া ওয়ালিল মুতাজাওয়িরিনা ফিয়া।" আল্লায় কইরা যে আমার ওয়াস্তে যদি তুমরা এক জাগাত জমা অইয়া বও, তুমরারে মায়া করা আমার লাগি ওয়াজিব। তুমরা যুদি একজনে আরকজনর লগে সাক্ষাৎ করবার লাগি আও, তবুও আমার মহব্বত ওয়াজিব। একজনে আরকজনর লাগি যুদি খরচ করো, তবুও আমার মহব্বত ওয়াজিব। আজকে যে তান ছাত্র, ছাত্রর ছাত্র, সারা এখানো অইছইন এক আল্লার ওয়াস্তে, আল্লার ওয়াস্তে মহব্বতআলা মানষর সাক্ষাৎ অইবো। আর এর খুশখবরি অইলো, আল্লায় কইরা যে, "وجبت محبتي للمتزاورين فيا"। মানষে বালা মানষর লগে মহব্বতর সম্পর্ক রাখে। কুনু জিনিস সহবতে খান্তি খান অইতো পারে। এক মিসাল দিছলা এক বুজুর্গে, আমিও গেছি 80 ইংরেজি পয়লা হজো। হরম শরীফর কান্দাত টয়লেট আছে, টয়লেট। তারা কইন না নি হাম্মাম, হাম্মাম মানে গোসলখানা, টয়লেট, বাথরুম ওটা। বাদে হরম শরীফ বড় অইছে, ইটা ভাঙ্গিয়া ইটা জিনিস গিয়া হরাইয়া, কুনু ওটা মাটির তলে, কুনু মাটির তলে। যেনো হাম্মাম আছিল, ই জাগাটা যে সময় হাম্মাম আছিল, ইনো নমাজ পড়িলে হাম্মাম যুদি পাক অয়, হাম্মামর ভিতরে নমাজ পড়িলে মকরু, বাথরুমর ভিতরে নমাজ পড়লে কিতা? মুসলা কিতা কইন না? মকরু। আর নাপাক অয় যুদি, কইবেন নমাজ। জাগা পাক লাগে না? পাক অইলেও মকরু। অনো নমাজ পড়লে মকরু, আর ওয়াল ভাঙ্গিয়া যখন হরমর মুসল্লার লগে মিলাইলিছইন, তখন ইনো নমাজ পড়লে এক রেকাত নমাজে 1 লাখ রেকাতর সওয়াব হয়। যত সময় পর্যন্ত ইখানো দেওয়াল দিয়া আগলাইল আছিল, অত সময় পর্যন্ত ইনো নমাজ পড়লে মকরু অইছে। দেওয়াল ভাঙ্গিয়া যখন ইটারে হরমর মুসল্লার লগে মিলাইলিছইন, ই সময় ইনো এক রেকাত নমাজ পড়িলে 1 লাখ রেকাতর সওয়াব হয়। এর কারণে হকিকি আল্লাহওয়ালা রুহ জিন্দা, এরার লগে যুদি কেউ রুহানি তাল্লুক পয়দা করে, তাইলে হে বহুত নিচে থাকি উড়ি উঠতে পারে। এরা মহব্বতে করতে পারে। এর লাগি আল্লায় কইছইন, "يا أيها الذين آمنوا اتقوا الله وكونوا مع الصادقين"। আগে কইছইন তাকওয়া এখতিয়ার করো, আর বাদে কইছইন সাদিকিনর লগ ধরো। তাকওয়ায় তুমারে এক পরিমাণ নিবো, আর সাদিকিনর মহব্বতে বাকিখান ঘুরাই দিবো। সুবহানাল্লাহ। এর কারণে মানুষর তাল্লুক যেটা, হুজুরে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জমানাত গুয়া চিবাইতাম পারি না, দাঁতই নড়িস। আর বান্দার দাঁত তো সেই না, তো অসুবিধা হয়। ও, রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জমানাত এক গুরু মানষে খিয়াল করলো যে তারা আল্লাহর হাবিবর সঙ্গে তাল্লুক পয়দা না করিয়া, আল্লাহর হাবিবর সঙ্গে তাল্লুক পয়দা না করিয়া তারা আল্লাহ বিল্লাহ করিয়া তারা আল্লাহর মাহবুব বনি যাইতো। কিলা? এক হাদিস বলে। হুজুরে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে সাহাবী অকলে কইন, "ইয়া রাসূলুল্লাহ, আমরার মাঝে একজন মানুষ বড় আল্লাহওয়ালা, আমরার মাঝে তার মতো আল্লাহ বিল্লাহ করা তাকওয়াওয়ালা মানুষ আর নাই।" হুজুরে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কুনু জবাব দেইন না। কিছু সময় পরে এই মানুষটা আইলো, আল্লাহর হাবিবে জিজ্ঞাসা করইন, কইন, "তুমরা অউ মানুষ সম্পর্কে কইছো নি যে আল্লাহওয়ালা?" সাহাবী অকলে কইন, "ইয়া রাসূলুল্লাহ, আমরা এই মানুষ সম্পর্কে কইছি।" হুজুরে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ই মানুষটারে জিগাইন, কইন বা তুমি কও চাই দেখি, তুমার মনো কথা নায় নি যে তুমি আমরার মাঝে সবচেয়ে বেশি পরেজগার? হে আল্লার কসম করি কইলো, আমি আপনার সব থাকি বেশি পরেজগার, রসুলুল্লাহ থাকি পরেজগার। কইয়া ইনো বইছে না, ইয়া নমাজো লাগি গেছে। হুজুরে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আবু বকর সিদ্দিক রাদিয়াল্লাহু আনহুরে কইন, আবু বকর, তুমি যাও, ই মানুষটারে কতল করিয়াও। আবু বকর সিদ্দিক রাদিয়াল্লাহু আনহু গিয়া দেখইন বেটায় নমাজ পড়ের, বেটায় নমাজ পড়ের। দেখি আবু বকর সিদ্দিক রাদিয়াল্লাহু আনহু চিন্তা করলা রে, আল্লার নবী না করছইন নমাজি মানুষরে মারতাম না, তে এগুলো মারতাম না। সাহাবী অকলে তো ইজতিহাদ করতে নায় নি, বুঝলেন না? কইছলা না নি, খয়বরো গিয়া আসর নমাজ পড়িও, ফতো নমাজর অক্ত অইগেছে। সাহাবী অকলে এক ঘুরে ফতো নমাজ পড়ছে, এক ঘুরে জাগাত গিয়া পড়ছে। না কিতা? দিও ঘুরে কইছইন ঠিক। আবু বকর সিদ্দিক রাদিয়াল্লাহু আনহু চিন্তা করইন, হুজুরে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে নিষেধ করছইন যে নমাজি মানুষরে মারতাম না। আর এ বেটা নমাজ পড়ের, ই বেটারে কিলা মারতাম? মনে মনে আল্লার হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে তো মনে মনে আল্লার হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে জিজ্ঞাসা করমু যে ইটা মারতাম না মারতাম না। আইছইন, আল্লার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম জানইন আবু বকর বড় নরম দিলর মানুষ। أرحم أمتي بأمتي أبو بكر الصديق। দু জাহানর বাদশা মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, আমার আবু বকর সিদ্দিক আমার উম্মতর লাগি বড় দয়ার্দ্র। তাইন গিয়া মারছইন না, কইলা জিগাইছে। উমর ফারুক রাদিয়াল্লাহু আনহুরে পাঠাইন। উমর ফারুক রাদিয়াল্লাহু আনহু গিয়া দেখইন হে সইজদা করের। চিন্তা করলা, আবু বকরর জ্ঞান আমার থাকি বেশি। আর আল্লার নবী না করছইন নমাজি মানুষরে মারতাম না, কিতার লাগি মারলা না? দেখি চাই, আমিও যাই। ও রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে আলী রাদিয়াল্লাহু আনহুরে পাঠাইন, কইন, "আলী, তুমি যাও, ই মানুষটারে কতল করিয়াও।" আলী রাদিয়াল্লাহু আনহু আইয়া কইন, "ইয়া রাসূলুল্লাহ, এ বার অইয়া গেছেগি।" হুজুরে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, "যুদি তুমরা এরে কতল করিলিতায়, তে আমার উম্মতর মাঝে আর ফিতনা অইলো না অনে।" ই মানুষটা কে? ইগু খারিজি। এখন ছাত্রগুলো বলো আইবো, তো বড় স্কলার হইয়া কইবা বলে, "ইতা তো বা জাল।" বলে, "জাল নায়, মুসান্নাফে ইবনে আবি শাইবা, মুসনাদে আবু ইয়ালা, হুলিয়া আবু নুআইম ইসফাহানি, তিন কিতাবর মাঝে হাদিস আছে। ই হাদিসর সনদর উপরে বিশদ আলোচনা আছে, সহি সনদে বর্ণিত হাদিস।" একটা জিনিস আন্দাজ করউক্কা, বেটারে সাহাবী অকলে কইছইন ইলা পরেজগার নায়, সাহাবী অকল দুঃখে চলি গেছে। হে কর আমি রসুলুল্লাহ থাকি আরো পরেজগার। আল্লার নবীয়ে কইতরা অগুরে গিয়া কাতল করো। হাছা নি? উল্টা মতো বুঝা যায়। এতে একটা জিনিস অন্তত বুঝতাম পারলাম যে আল্লার নবীর লগে সম্পর্ক সৃষ্টি না করিয়া আল্লাহ আল্লাহ করিয়া চাইছে, আল্লাহ পাইলিতো, আছে নায় নি? পাইতো নায়। হুজুরে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে গনিমতর মাল বাটিরা, এক বেটায় খাড়া অইয়া কইলো, "اعدل يا محمد, ও মুহাম্মদ, তুমি ইনসাফ করিয়া বাটো।" হুজুরে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, "وإن لم أكن أعدل فمن يعدل؟" আমি যুদি ইনসাফ না করি, তে কে ইনসাফ করবো? উমর ফারুক রাদিয়াল্লাহু আনহু কইলা, "ইয়া রাসূলুল্লাহ, دعني أقتل هذا المنافق।" আমারে অনুমতি দেউক্কা, ই মুনাফিকর গর্দন আমি উড়াই দেই। হুজুরে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইলা, "ওমর, তুমি এর গর্দন উড়াইও না, মানষে কইবা, "মুহাম্মদে তান সঙ্গী অকলরে মারিলাইন।" তবে তুমি জানিয়া রাখো, এরার লগে তুমি যেন আল্লাহ বিল্লাহ পারতায় নায়। تحقر صلاة أحدكم جنب صلاتهم وتحقر صيام أحدكم جنب صيامهم، يمرقون من الدين كمروق السهم عن الرمية। এরা তুমার তন থাকি বেশি আল্লাহ বিল্লাহ করবো, তবে ধর্মর মাঝে এমন ভাবে ঢুকিবো, যেভাবে তীর শিকারর ভিতরে ঢুকিয়া একবার আবার আর বাবার গেছে। এগুলো খারিজি। তারার বৈশিষ্ট্য অইলো, তারা কোরআন ছাড়া কিছু মানেও না। তারার ধর্মটা তো ভালো অইছে, لا حكم، إن الحكم إلا لله থাকি। অউ যে তৌহিদি জনতা অয়, যদি দেখতায় চাও, 700 বছর থাকি মাদ্রাসার সিলেবাসো যে আকিদার কিতাব পড়িয়া আওয়া অইছে, শরহে আকাইদে নসফি, শুধু সরকারি নায়, দেওবন্দি, দেওবন্দ আছিল তো খাইলাইছে দেওবন্দ। দেওবন্দি কইতে ধারার, মনে কয় হানফি ধারার মাদ্রাসা, মজহবি ধারার মাদ্রাসা। 700 বছর থাকি যে আকিদার কিতাব পড়া অর, সেই আকিদার কিতাবর নাম অইলো শরহে আকাইদে নসফি। শরহে আকাইদে নসফির মাঝে লেখছইন, মুতাজিলা অকলর দাবি আছিল, هم سموا أنفسهم أصحاب العدل والتوحيد। তারা তারারে তৌহিদি জনতা কয়। কথা বুঝছইন নি? একটায় লইয়া গেছইন গি কোরআন শরীফ, কইন কোরআন, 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 কোরআনপন্থী। আর কতগু আহলে হাদিস, আর আমরা মাঝখানো নাই কিচ্ছু, তে কিতা দিতাম? আমরা কিতা? বলে, আমরা হকলতা লইয়া, আমরার নাম রাখিয়া দিছইন হুজুরে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে, আমরা আহলে সুন্নাত ওয়াল জামাত। আল্লাহর হাবিবে ফরমাইন, "اتبعوا سنتي وسنة الخلفاء الراشدين।" হুজুরে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, "আমার সুন্নতর অনুসরণ করো, আর আমার খুলাফায়ে রাশিদিনর সুন্নতর অনুসরণ করো।" এর লাগি যেটা 20 রাকাত তেরাবি অইলো, ইটা উমর রাদিয়াল্লাহু আনহুরে বেদাতি কইন, জোরে কউক্কা নাউজুবিল্লাহ। জিজ্ঞাসা করি, ভাই, 20 রাকাত তেরাবি, ও আর যাওয়া, 8 রাকাত পড়াই তো করি, যত টেকা দিবি, 8 রাকাত পড়াই। আমার তো দিও হলো 20 রাকাত পড়া লাগবে। 8 রাকাত। বলে, "রে বা, উমর রাদিয়াল্লাহু আনহুর জমানাত তো 20 রাকাতর, তাইনও 20 রাকাতরে তরতিব দিছইন।" বলে, "না, ইটা বেদাত অইছে।" আর জনে কইলো, "বা, আয়েশা সিদ্দিকা তো আছলা দুনিয়াত, তাইন তো কারবালার আগ-কানো ওফাত অইছইন না রে বা, আয়েশা সিদ্দিকা, মানে হুসেন রাদিয়াল্লাহু শাহাদতর থুড়া আগ-কানো তাইন ওফাত অইছইন। তাইন তো হুজরাত আছলা, তাইন না করলা না কেনে?" কয়, "না, ইটা উমররে ডরাইয়া না করছইন।" লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ। ওটা অফিসর বাচ্চাইন্তর ওয়াজ হুনিও। কইবো, "উমর কি উট রাখতে না? তোর বাবায় উট রাখতা। কুনখান কালো করে তো বুঝতে আদম অইবো কুনখান, মানষে বুঝবো কুনখান। জাগা বুঝিয়া মাততে না, মাততে না।" জি? হকল মাত এক ভাষায় মাতা যায়নি। কেউ তার কয় যদি বলে, "বা, এটা পরিচয় দেও, তোমার বার পরিচয়টা দেও।" কয় যদি তার বাপর বউ, কইলে ওখান জুতা দি বাড়াই দিবা না নি মানষে? জি? কথা হাছা না মিছা? কথা হাছা না মিছা? তার বারে গিয়া যে কয়, "তোমার বাপর বউ", কইলে গাওয়ালায় উড়ন্দি বাড়িয়া দিবা না? হাছা মাতে নিতে। কয়, "উমর কি উট রাখতেন না?" জি? মুনাফিকর বাচ্চা তো আলিম অইছে। মুনাফিক উমর ফারুক রাদিয়াল্লাহু আনহুর জমানাত এক মুনাফিকে অউ কুনাবায় গিয়া হালো ইমামতি শুরু করিচ্ছে, আর তুকাইয়া বার করছে এক সূরা। কইলো রে, দেখি চাইন কুন সূরা পড়লে অগু হুনলে মানষর নবীর প্রতি ভাব অইবো। বার করছে এক সূরা, আবাসা ওয়া তাওয়াল্লা। তো ঘটনা কিতা? আল্লার নবী কাফির অকলরে দাওয়াত দিরা, আর এক আন্ধা সাহাবী আইয়া মসলা জিকাইছিলা। আর আল্লার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম কিছু বিরক্ত অইছইন, তান মনে মনে এইন তো আব্দুল্লাহ ইবনে উম্মে মকতুম, এইন তো রসুলে পাকর আত্মীয় বা খাদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা, বইন করবা, তান আত্মীয়। তান ভাই খেয়াল করছইন না? আল্লায় মায়া করিয়া তান নবীরে দুষাদুষি করছে। এখন মানুষে তার হুরুতা একটা মুখা যার কি ঠান্ডা ধরিয়া ফিরিয়া বলেন। জি? ও মুনাফিকে কিতা করছে, আরম্ভ করিছে অউ সূরা দিয়া হলো ইমামতি। আর তার মনে মনে অউ সূরা একটা হুনিয়া মানষে কইবা, দেখরায় নি নবীরে আল্লায় দুষিছইন তো কিছু মাফ অইবো। হে জানে না, রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে রাখাল বওয়াই থইয়া গেছইন। সৈয়দুনা উমর ফারুক রাদিয়াল্লাহু তাআলা আনহুর কলবর মাঝে বাসি গেছে যে মুনাফিকে আল্লার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে হেয় প্রতিপন্ন করবার লাগি ইটা পড়ের, ডাকিয়া আনিয়া কইলা, "রে মুনাফিক, তুই সূরা পড়ছত।" তফসিরে রুহুল বয়ানো লেখছইন, উমর ফারুক রাদিয়াল্লাহু তাআলা আনহু ডাকিয়া আনিয়া এক ছেদে কল্লা উড়াই দিলা, কল্লা উড়াইছইন। কইলা, "মুনাফিক কুয়া কুল অগুদি নামাজ পড়ছো।" আরে ইহইয়া উলুমুদ্দিন কিতাবো লেখছইন, কইছইন কল্লা উড়াইবো। আর তফসিরে রুহুল বয়ানো এক ছেদে কল্লা উড়াইছইন। কথা বুঝছইন? আচ্ছা, খোঁজ আইলো, মেসাব অকল এক মসলা। তারা গুয়া দিল, খাইতেও পারি না, আর গালে খাই না, আচ্ছা গুয়া। বুঝলি? ও, এ মসলা ওটা হইতে, কোরআন শরীফ ইলা কোনো সূরা আছে নি, নমাজ পড়লে নমাজ হইতো না, ইলা কোনো সূরা আছে নি? পড়িছো নি মসজিদো? কইলা, তে তো মুনাফিকে পড়লে হইতো না। মুনাফিকে আবাসা পড়ছে আর উমর রাদিয়াল্লাহু কল্লা উড়াইছইন। বুঝা গেল যে মুনাফিকর তিলাওয়াত করা ঠিক নায়। যে সময় কইব, "إنما أنا بشر مثلكم", কোরআনর আয়াত নাই নি বলে, "এ মুনাফিকর বাচ্চা উবা, কোরআন শরীফ আরো আয়াত আছে, লইয়া যা, হতা হাসানি না।" ইনো রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জাতীয়তার পরিচয় দিছইন যে, তোরা মানুষ থাকি আর দাবি করছি না, এই নবী জাতে মানুষ। কিন্তু এমন বশর, ইদার মখলুক শামিল, উদার আল্লাহ তাকু আসিল, ইবা আইতে আইতে মানুষর লগে মিলি গেছে। সবটা দেখাই দেওয়া লাগবে। ইদের জাতে জাতে আল্লাহর লগে মিলি গেছে। সুবহানাল্লাহ। ثم دنا فتدلى فكان قاب قوسين أو أدنى। مقام قاب قوسين গেছে। সুবহানাল্লাহ। مت ترقى إلى أن نلت منزلة من قاب قوسين لم تدرك ولم ترم। যাইতে যাইতে অইলো গেছইন যেন আর কোনো মানুষর যাওয়ার ক্ষমতাও নাই। অউ দেখবা মেরাজুন নবী আইবো, আইয়া কইবো, "ইতা কুয়াবে মেরাজ অইছে, কুয়া ফলার, কুয়া ফলার।" কওয়ার লগে কইবো, "তুই কাফির।" কারণ আল্লাহ তার নবীরে সরাসরি কোরআনর আয়াত দিয়া সিদরাতুল মুনতাহা পর্যন্ত পৌঁছাইছইন। পৌঁছাইছইন না? ولقد رآه نزلة أخرى عند سدرة المنتهى عندها جنة المأوى। আল্লাহ তার নবীরে সিদরাতুল মুনতাহা পর্যন্ত। কিতা লাগি ইতা করে আল্লাহ? মুসলমান অইয়া কাফিরর মাত মাততে, হাসানে কাফিরর দলালি করতে। জি? এরে বা হুনুক্কা, আল্লার নবীর শানো কুন্তা কইয়া দেখো জানে যে, কিন্তু ভিতরে ব্যবহার খালি ওলা খোসলায় ভিতরে। বুঝলা? এখন দেওবন্দি কেউ যদি কিচ্ছু কয়, এখন তো জালিলর বেচা বলে জুয়া খাওয়া বাদ দিলাইছইন। আপনার আল্লার নবীর শানো বেয়াদবি বাক্কা কমাইছইন, কমাইছইন না নি? কেনে জালিল কইয়ার, ইটা মিছা নি? ওই ফুলতলি সাহেব, জালিল করতে দেরি না করি, কত হাসান না? ইটা ঠিক না, ইটা জোয়ান বাদ দিলাইছইন, বাদ দিছইন না? আল্লার নবী তাআলা হওয়া বাদ দিবা, এমনেও বাদ দিবা, আহলে হাদিসে বাদ দেওয়া অইবো। তারা কইতেও থাকবো নবীর শানো বেয়াদবি করবো। এর লাগি শেখুল হাদিস জাকারিয়া সাহেব ফজাইলে হজ এক কিতাব লেখছইন, অউ কিতাবর মাঝে মদিনা শরীফর 60টা ফজিলত লেখছইন। একটা ফজিলত লেখছইন, হুজুরে পাক সাল্লাল্লাহু আলাইহি সাল্লামর বদন মোবারকর সঙ্গে যে মাটি লাগছে, সেই মাটির দামরে আল্লায় খানায়ে কাবা থাকি বাড়াই দিছইন, সেই মাটির দামরে আল্লায় আরশে আজিম থাকি বাড়াই দিলাইছইন। হুনতে তাজ্জুব লাগে। কওমির মেলা অকলরে জিগাইয়া বুলে, শেখুল হাদিস জাকারিয়া সাবর কিতাব আছে নি? বুলে, না, তুকাইয়া পাইতায় নায়। শিয়াল আছইন তো। করছইন কিতা? অতায় অখান অনুবাদ করছইন, আমার গেছে দুইওখান আছে। তিন বারর দুইবার ছাড়িয়া অনুবাদ করছইন। ই জাগা ছাড়িছইন না অবশ্য। বুঝাইলে অয়। অখানো তাইন লেখছইন যে হুজুরে পাক সাল্লাল্লাহু আলাইহি সাল্লামর বদন মোবারকর সঙ্গে যে মাটি লাগছে, কবর শরীফর সেই মাটির দামরে আল্লায় খানায়ে কাবা থাকি বাড়াই দিছইন, আরশে আজিম থাকি বাড়াই দিছইন। একটায় যে মজহব মানইন না, আছইন না নি? মজহব কয়টা? চাইরটা। ইটা আমরা স্কুলো থাকতে আমরার বড় সাব আমরা জিকাইছলা, তোরা কুন মজহবর নি? হুরুতা তো। একটায় কইতরা বাবার মজহবর, একটায় কইতরা মায়ের মজহবর, একটায় কইতরা আইয়ুব খানর মজহবর। আর যেতার মজহব নাই, গিয়ে কিতা অইলো? কুন মজহব? বুলে, 5 নম্বর মজহব। সারা বাপ-দাদারে কানো দিলাইছে, কইতা নমাজ অইছে না বুলে, তারা নয়া নমাজ বার করছে, খালি আত দি বাড়িয়া আছে, শুনলাম। ইটার কথা হচ্ছে না। ইটায় দিছইন জাকারিয়া সাবরে ফতোয়া বুলে, তুমি শিরিক করছো। আল্লার নবী আরাম ফরমাইছইন, ইখান আরশে আজিম থাকি বেশি দামি অইবো কিলা? কারণ আল্লা বই রইছইন আসমানো, হক ইয়ত, আরশো। ইটারে কুফরি আকিদা অইলো, আল্লা আমরা যেলা চেয়ারো বই, অলা আরশো বই। এর মাঝে তো ইয়ে দৌল অইছে না, কয় আস্তা আরশ জোরতা পারছইন না, কতখান রইছে ভাইজি। কি জানো আল্লায় জানে, ডাইলি দিলে ভাবিদি, কইছে রইছে, কিয়ামতর দিন রসুল্লাহ বইতা। লাভ অইবো। আমরার তো আকিদার দরকার নাই নি। আল্লায় কইছইন, "আর রহমানু আলাল আরশি ইস্তাওয়া।" আমরার আকিদা অইলো, আল্লায় আরশর মাঝে ইস্তেওয়া ফরমাইছইন, কিন্তু কিভাবে ইটা আমরা আর জানি না, কারণ আমরার আকল ফেল। মুতাশাবিহাত। এখন ফতোয়া দিছইন যে তুমি যে কইলায় আল্লাহ আরশে আজিম থাকি দামি, তে তো আল্লাহ অনো বওয়াত। অউ দেওবন্দ আলায় জবাব দিছইন যে আমরা একলা কইছি না, 27 জন হাদিসর ইমাম, হাদিস, তফসির, ফেকার ইমামে কইছইন, রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর বদন মোবারকর সঙ্গে যে মাটি লাগছে, ই মাটির দামরে আল্লায় খানায়ে কাবা থাকি বাড়াই দিছইন, ই মাটির দামরে আল্লায় আরশে আজিম থাকি বাড়াই দিলাইছইন। লোকানো আরো জুরে সুবহানাল্লাহ কইলে বলে, তুমি তো বলে বৈধভাবে কইছো। জুরে কও সুবহানাল্লাহ। ওয়াবি যেগু গিয়া কইব, ইল্লা বিল্লাহ কইব, আছে না নি? ইতায় দিল দিয়া করছো, কেনে ওই আল্লার হাবিবর লগে বেয়াদবি করিয়া, ও হিদলর উটকি যদি কেউ ভাত খায়, আর বুকো আগড়ি আতর লাগায়, মাটিতে কিতা বার অইবো? কইলে, হে বুলে স্কলার, আল্লার নবীর পেট মোবারকর বড়লাত যে হে পয়লওয়ানর লগে তুলনা দিয়ে, আর পাইছে না। আর কুনু ভাষা পাইছে না। রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সাহাবী অকলে হুজুরে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর বর্ণনা দিছইন, আল্লার হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম অসুস্থ, মসজিদো যাওয়ার মতো তৌফিক নাই। আবু বকর সিদ্দিক রাদিয়াল্লাহু আনহুরে কইন, "আবু বকর, তুমি নমাজ পড়াও, আবু বকর সিদ্দিক রাদিয়াল্লাহু আনহু নমাজ পড়াইরা, আর আল্লাহর নবী থুড়া সুস্থতা বোধ করছইন, পর্দা তুলা মারি চাইরা। আর সাহাবী অকলে মনে করছইন আল্লাহর নবী তশরিফ নিবা, নমাজ থাকি আল্লাহর নবীর বায় চাওয়া আরম্ভ করছইন। আবার আল্লাহর নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম পর্দা বানাইছইন। সালাম ফিরাইয়া হযরত আনাস রাদিয়াল্লাহু আনহুরে জিজ্ঞাসা করইন সাহাবী অকলে, "তুমি আল্লাহর হাবিবর চেহারা মুবারক দেখছো নি?" তাইন কইন, "আমি দেখছি।" বুলে, "আল্লাহর হাবিবর চেহারাটা কিলা লাগছে?" তাইন কইন, "আমি আল্লাহর হাবিবর চেহারারে কোরআন শরীফর একটা পাতা লাখান দেখছি।" কউক্কা সুবহানাল্লাহ। কোরআন শরীফর পাতার লগে তুলনা দিছইন, কথাটা বুঝছইন নি? এর লাগি মানুষর দুনিয়া কিলা কইতে পারবা না, যার দিল যেলা দুনিয়া অইবো, যার দিল যেলা দুনিয়া অইবো। কি? যার দিল যেলা দুনিয়া অলা। সুমামা ইবনে আসাল রাদিয়াল্লাহু আনহুরে ইয়ামানর এক রাজা বন্দী করি আনা অইলো, মসজিদে নববীর কিনারাত এক খাজুর গাছর লগে বান্ধিয়া রাখা অইলো। একদিন গেল, দুই দিন গেল, আল্লাহর হাবিব তান সামনে দি যাইরা আইরা। 3 নম্বর দিন আল্লাহর হাবিবে ফরমাইন, "সুমামা ইবনে আসালরে ছাড়ি দেও।" ছাড়ি দেওয়ার পরে এক বাগানর ভিতরে গিয়া গোসল করিয়া আইয়া আল্লাহর নবীর সামনে খাড়া অইয়া কইন, "আশহাদু আল্লা ইলাহা ইল্লাল্লাহু ওয়া আশহাদু আন্না মুহাম্মাদার রাসূলুল্লাহ।" সুমামায় কইন, "ইয়া রাসূলুল্লাহ, আমি যে সময় আমার কলবর মাঝে ইমান ঢুকছে না, আমি আপনার বায় চাইছি, আপনার চেহারার মতো অত নফরতর চেহারা আমার গেছে আছিল না। যে সময় আমার কলবো ইমান ঢুকি গেছে, আপনার চেহারা আমি চাইছি, ই সময় আল্লাহর সৃষ্টির মাঝে আপনার চেহারা থাকি আর সুন্দর কোনো চেহারা নাই।" এর লাগি বুঝইন জানি, কিন্তু কলবো ইমানও হামাইছে না, অউ খারিজি বুঝলি, এগু যে আইছিল আল্লাহর নবীর গেছে, সালামও তো করছে না, এই উবাইছে, আধা সালাম করি উবাইছে। আর আল্লাহর নবী বলছে, "যাও গিয়া কল্লা উবাই দিও।" যাই হোক, আজকের মাহফিল যে আমরার হযরত মেয়াজ সাহেব কিবলা রহমতুল্লাহ আলাইহি, আল্লায় তাআলা এতদিন কোরআনর খেদমত করাইছে, আজ যে জমা অইছে। হাদিসে কুদসি নায়নি যে আল্লাহর ওয়াস্তে মহব্বতে জমা অইলে আল্লায় কইছইন, "আমি এরারে মাফ।" 2 নম্বরে একজনে আরেকজনর লগে দেখা করলে আইলেও আল্লায় কইছইন, "মাফ করবা।" আজ যে আপনারা কেউ শাগরিদ, কেউ শাগরিদ, ও শাগরিদ, কেউ আরো কত নিচে শাগরিদ, নায়নি? এক বরকতি মাহফিল, এর কারণে আমরা আশা করতাম পারি, এইখানো আল্লাহর ওয়াস্তে মহব্বতে জমা অইছইন, ইখানো আমরা আল্লাহর গেছে সবে মিলিয়া যদি আমরা দোয়া করি, তে আল্লাহ কবুল করবা। 2 নম্বরে হাফিজ সাব অকল তো ছোট ছোট হাফিজ সাব অকল তো কি আর আইছইন, আইছইন না নি? আইছইন। ছোট বাচ্চাইন্তর দাম, ছোট বাচ্চাইন্তর দাম আছে। কিলা দাম আছে? তে আপনার বাড়িত দাওয়াত দি নিলে আপনে ছোট বাচ্চাইন্তরে দোয়া করাইলা কেনে? বুলে, "এ বেটায় দোয়া বুঝবাইতো নায়, কিতা করতো?" হাছা নি না, দোয়ার হকিকত বুঝতো নায়, কিন্তু এর লগে থাকে তে একটা পাওয়ার আছে। আছে না? আছে। বাচ্চাইন্তর দাম আছে। উমর ফারুক রাদিয়াল্লাহু আনহু কইতা, "বাচ্চাইন তুমরা আমার লগে থাকিও, তুমরা আমিন কইলে আল্লায় কবুল করবা, কারণ তুমরা গুনা করছো না, তুমরার জবানটা নিষ্পাপ।" কউক্কা সুবহান। আমরা অনো বুখারী শরীফ খতম অইলে তো বাবায় কইতা বুলে, "হুরুতারে ডাকিয়া আনো।" সব সময় কইতা। আমি তুকাইলাম, কইলে দেখি যে একটা দলিল মজবুত পাইনি। উমর ফারুক রাদিয়াল্লাহু আনহুর জীবনী পড়লাম, দেখলাম যে উমর ফারুক রাদিয়াল্লাহু আনহু কুনু কুনু সময় দোয়া করবার লাগি বাচ্চাইন্তরে ডাকিতা, আর কইতা, "রে বাচ্চাইন, তুমরা আমার লগে থাকিও, তুমরা আমিন কইলে আল্লায় ফিরাই দিতা নায়।" বাজে তো দাম আছে। এর কারণে আল্লায় মানষরে আওলাদ দিছইন, কইতা পারবানি, হুরুতারে কইন কিতা, মরফুল কলম কইলে নি। এরা আমলনামার তো কুনু দফতর নাই। তে আর বেটায় আপনার ফুয়ারে দি নমাজ পড়াই লাভ কিতা? শবে বরাতর রাইত আল্লাহ আল্লাহ করলা। জি, ফুয়া নিগুন যাইতো কানো আর ফুড়ি নিগুন যাইতো কানো লামালি। বুলে, এরার আমলর দফতর নাই, এরার দফতর অইলো তারার মা বাপর দফতর, তারার সম্পূর্ণ আমলর সওয়াব তারার মা বাপরে দেওয়া অয়। এমনে রুজি করি খাওয়াইতো পারে না, বড় অইলে খাওয়াইবো, কিন্তু রুজি করিয়া দিতো পারে, সওয়াব রুজি করিয়া দিতো পারে, পারে নি না? হুরুতা পারবো রুজি করি দিতো। এর লাগি হুরুতারে শবে বরাতর রাইতে ইয়ালে যদি দরবার লাগে, এক মুসলায় দরবার উঠি যিবো। মসজিদো যাও, তো ওটা ধরো গায়ে করে কইবা বুলে, বা এটা বেদাত। আপনারা কইন জানি বুলে, কিওর বেদাত? বৃহস্পতিবার রাইত গিয়া এনে খুদার খোলার জমা কিতা লাগি? আর তুমি তার জমা অইছলায়, দেওবন্দি ফতোয়া আইছে নি, তুমি তার বেদাত খোটা করি। আর জবাব দিছলায় নি, কিতা জবাব দিছলায়? মরকজো গিয়া যে বৃহস্পতিবারে জমা অয়, দেওবন্দিরা ফতোয়া দিছইন, ইটা বেদাত। ই ফতোয়া আছে আমার কাছে। তবলিগ আলায় জবাব দিছইন যে কিওর বেদাত? আমরা খালি অইলো আল্লাহ আল্লাহ করবার লাগি জমিনে, ইলো তো বয়ান অয়। তে আমরা শবে বরাতর রাইত মসজিদো জমা অইলে বয়ান অয় নি না অয় না? লা হাওলা ওয়ালা কুওয়াতা ইল্লা। এখান খাও করিও। আচ্ছা, রাইত বাইর বাজাই গিয়া, এগুয়ে না কইয়া তকবির দিতে মরি যাবে। আচ্ছা, অত নেকির রাইত, আর সারা রাইত চান্দা করলো। আল্লায় চান্দা যা দিবার এখনো জমাই দেও, আস্তাটা রাইত বাইর গেছে। আল্লাহ আল্লাহ করি যদি আল্লায় মায়া করি দিছইন না নি নেকির রাইত। মসজিদো আইয়া আল্লাহ আল্লাহ করতে না করলে কইয়া, শুক্রবার যাও কিতা লাগি অইলো? আমরা দেখি আইছি অইলো, খুদা আল্লাহ দিব। আমারও ছাত্র গিয়া কইছিল, এক ছাত্র আমরা সবার গেল, তার বাবু লন্ডন থাকইন, আমার বয়সী। যুদ্ধর বছর আসলে খেলাইছি তার লগে। মুরব্বী আইছে, তার ভাইগিলারে কইল, "রে বা, তুমার বাবারে একদিন তা আনতাম, না, তুমার হুজুররে একদিন তা আনতাম। তবে তুমার হুজুররে জিকাইও যে তবলিগ আলার লগে তার ইখতিলাফ কিতা?" আমি কইলাম যে, "তোর বাবুয়ে বড় জুত করিয়া দিছে আমারে।" কইছি বুলে, "বাবা, আপনে এক সওয়াল দিছইন আর তাইন একটা দিছইন, অগুর জবাব দেওয়ার বাদে দিবা 3 নম্বরটা।" বুলে, "তাইন কইছইন," বুলে, "আপনারা এখানো আছলা না নি?" বুলে, "আছলাম।" "বাইর করলা কিতা লাগি? পাথর দিয়া বলা যাইতাছিল কিতা লাগি? পয়সা লইয়া নি না কোনো মশলা লইয়া? বাইর করছইন না তবলিগ আলা? করছইন না নি? অত বড় হিল্লি, ইটা করলা পাঠাইছইন না নি? পাঠাইছইন না?" মনো করলা বেটাগিরি দেখাইলা, টেলিভিশনো দিছলা, হেষে মাঝে সিসি করছে বুলে, ধর ওটা। তা বাইর করিয়া কুলাকুলি পর্যন্ত করছে। আসলে ইখতিলাফ লাগি গেছে। কই যদি এটা একটা গুছা উঠছিল বাইর করছি, কই ওর আওয়াজ তো নাই। কেউ গুছা উঠতো? ওদের বাবা ফতোয়া দিছে হুজুর আজমি, যে এখন বই লেখছো, আসলে না? হুজুর সাহেব কিতা করছো? কইছিলা বুলে, "রে বা, আলিম অকলে তবলিগ করো।" অউ কথাটা লইয়া তো বাইরও লাগছে, আসলে না? আমি বললাম যে, "তোর বাবুরে কইস, তুই তাইলে বাইর করছিলা কিতা লাগি?" ওদের লগে ইখতিলাফ, তারপর মাত মাতিলাম নেই। তোর বাদে তো এটা আরো বাইর করবো। আরো আরো যত বাইর করবো, কারণ তাদের শ্রদ্ধা করবে। আমি কইছি, ইখতিলাফ, ইখতিলাফ, ইখতিলাফ তো অইতো পারে, তুমার তাহলে ইখতিলাফ লাগছে কিতা লইয়া? হাসানি না, তখন হোক। যাই হোক, আমরা জমা অইছি, আমরা যে জমা অইয়া আপনারা আজকে একজনে অত লেট ধরে দরকার নাই। আমরা একজন হুজুরর উস্তাদ সাহেব, তার আখলাকর উপরে একটা আলোকপাত করবা। কথা বুঝছেন নি? আর হকলে মনে মনে ইরাদা করউক্কা যে আমরার মেসাবরে অনুসরণ করতাম। হাছা নি না? হায়। হাজিরিনে কেরাম, সামিইনে এজাম, মানুষ ত্যাগী অইয়া এই মানুষর দাম আল্লায় বাড়াইয়া দে। কুনু মানুষে ভঙ্গি সঙ্গি করিয়া সম্মানী অওয়া যায় না, কাম করিয়া সম্মানী অইতে না নি। আল্লায় উনি আল্লাহ মাফ করলে আরো কে কে কিবা আইছেন। এই শহীদ ওলা বেশি, কিন্তু আপনাদের দুরূদ শরীফ কত, দুরূদ শরীফ কিতাব পড়তে। ওয়াজো আইয়া কয়, হে বলে স্কলার, কয় দুরূদ তো দুইটি, আর যত দুরূদ আছে সবটি বেদাত। কইলাম রে, জাহিলর ঘরো কথা বলে স্কলার, এরা আন্তর্জাতিক জাহিল। কারণ দুরূদ হয় দুইটা। ওবা, আল্লাহর নবী থাকি বর্ণিত বহু প্রকার দুরূদ আছে, আছে না নাই? ওই। এখন বানাইল দুরূদ আছে, বানাইল দুরূদও পড়া যায়। দেওবন্দি কোনো আলিমে ইখতিলাফ করার কুন্তা নাই। কারণ দলাইল শরীফ আমরার ওজিফা, দেওবন্দি অকলর ওজিফা। এখন গুরু মেসাব অকলে কয়, যদি আমরা পড়ি না, তুই পড়িস না, গুনাহ অইছে গেছে না। রশিদ আহমদ গঙ্গোহী সাবর ওজিফা, আশরাফ আলী থানভী সাবর ওজিফা, কাসিম নানুতবী সাবর ওজিফা, শেখুল আরব ওয়াল আজম ইমদাদুল্লাহ মুহাজির মক্কি সাবর ওজিফা, শেখুল হিন্দ মাহমুদুল হাসান সাবর ওজিফা, সবর ওজিফা দলাইল খয়রাত। হজরত দলাইল খয়রাত তো বানাইল দুরূদ আছে। আছে না নাই? কে কইছো? থানভী সাবে কইরা, یوں تو مشائخین کرام سے درود کی صدہا نسخے منقول ہے، جس کا ایک نمونہ دلائل الخیرات شریف ہے۔ বুজুর্গ অকল থাকি শত শত প্রকার দুরূদ বর্ণিত আছে। সুবহানাল্লাহ। আপনার তোরে লাগাই দিব। যদি আয় লাভ জমি আইয়া কই, লগে লগে কইও, তোমারও তোমার পূর্বপুরুষ আছে, তোমার তানোর ইমাম সাব নাসিরুদ্দিন আলবানী সিলসিলাতু হাদিস সহিহা কিতাবের শুরুতে বানাইয়া দুরূদ লেখছে বেটা। দুরূদ বানাইয়া কইলা, বানাইল দুরূদ। আমরা তো দুরূদ তুকাই, দুরূদ বানাইল দুরূদ আছে। প্রত্যেক কিতাবর পয়লা ভাই ফরজগারি দেখাইতে করি যে দুরূদ আল্লাহুম্মা সাল্লি আলা আর বারিক আলা। কইলি, ই দুরূদর মাঝে এক এক দুরূদর এক এক ফজিলত। নমাজর ভিতরে যে দুরূদ, ইটা উত্তম দুরূদ। তবে একটা জিনিসর কমতি আছে, যেহেতু ইটা দুরূদ, ইটার মাঝে সালাম নাই। নমাজর ভিতরে